గంజాయి డాన్ నీతూబాయ్ అనుచరుడు మొబిన్ను హైదరాబాద్ మాదాపూర్ ఎస్ఓటీ పోలీసులు అరెస్ట్ చేశారు. ఒడిశా నుంచి ఆటోలో 26 కిలోల గంజాయి హైదరాబాద్కు తీసుకొచ్చిన మొబిన్ను పోలీసులు పక్కా సమాచారంతో అరెస్ట్ చేశారు. నీతూబాయ్ కదలికలపై నిఘా పెట్టిన పోలీసులు ఆమె అనుచరుడు మొబిన్ గంజాయి రవాణాపై సమాచారం రావడంతో మాదాపూర్ ఎస్ఓటీ గచ్చిబౌలి పోలీసులు సంయుక్తంగా అతన్ని పట్టుకున్నారు. మొబిన్ నుంచి స్వాధీనం చేసుకున్న గంజాయిని ఆటోను గచ్చిబౌలి పోలీస్ స్టేషన్కి అప్పగించారు. కాగా నీతూబాయ్ మాత్రం ఇంకా పరారీలోనే ఉంది. ఇటీవల నానక్రామ్ గూడలో ఆమె కోసం ఈగల్ టీం ప్రత్యేక ఆపరేషన్ నిర్వహించింది. గంజాయి కోసం వచ్చిన 47 మంది సాఫ్ట్వేర్ ఉద్యోగులను అదుపులోకి తీసుకొని వారిలో కొందరిని డి అడిక్షన్ సెంటర్కి తరలించారు. విచారణలో భాగంగా ఆమెకు నిత్యం 400 మందికి పైగా గంజాయి కస్టమర్లు ఉన్నట్లు ఈగల్ ఫోర్స్ సైతం గుర్తించింది.